ယုံမြင့်တန်ညာကြီးရှုနေကြတဲ့ပြည်သက်ကြီးကိုမင်္ဂလာပါလို့ရုပ်ရှင်လောကသားတွေရဲ့ကိုစားကျွန်တော်နှုတ်ခွန်းဆက်တာပါတယ်ဒီတစ်ပတ်ကျွန်တော်နဲ့ရုပ်ရှင်စကားဝိုင်းကိုပြောမဲ့ပုဂ္ဂိုလ်ကတော့အမျိုးသမီးတယောက်ဆောင်ဖြစ်ပါတယ်သူကလည်းစပီးခေတ်လောက်မှာဆွေမဖလင်းကနေပြီးတော့အမနာနာမည်ကြီးခဲ့တဲ့မင်းသမီးတယောက်ဖြစ်ပါတယ် သူကတော့သူနဲ့ကြည်ပင်းလာတဲ့သူရဲ့မိတ်ဆွေတငယ်ချင်းတွေကအမအမလို့ခေါ်ကြပါတယ်ဒါပေမဲ့သူဆွေမမယုတ်ရှင်ဆွေမကုမ္ပဏီကိုရောက်လာတဲ့ခါမှာသူရဲ့ဆရာဦးလွန်ဖေးကနေပြီးသူ့နာမည်တစ်လုံးပေးပါတယ်သူရဲ့နာမည်ကတော့ခင်လေးဆွေဖြစ်ပါတယ်ကျွန်တော်ကတော့အမေဆွေအမေဆွေလို့ခေါ်နေတဲ့ဒေါ်ခင်လေးဆွေခေါ်မင်းသမီးခင်လေးဆွေနဲ့ကျွန်တော်ရုပ်ရှင်စကားပိုင်းကိုဖွဲ့တော်မှာဖြ
ကျွန်တော်ကမြစ်တန်ရက်ခံပါတယ်။ကဲအမေဆွေနေကောင်းနေနော်။နေကောင်းပါတယ်ရှင်။အမေအသက်50ကျော်ပြီပေါ့။80နှစ်ရှိနေရှိပါတယ်။80နှစ်ရှိနေ။ငယ်လိုက်ကောင်း။ငယ်တော့ဟုတ်တယ်။ဒီလိုအမေကိုကျွန်တော်ကကြည်ရင်ဟိုးအမေနဲ့ကျွန်တော်စရိုက်တယ်ရုပ်ရင်စရိုက်တယ်ချင်တာအမေဆွေဆိုကျွန်တော်ကခေါ်ခဲ့တာဟုတ်။ဒါပေမဲ့အမေကဟိုတကယ်တမ်းကျတော့တိတ်ကြီးသေးတာမဟုတ်ဘူး။အခုကြာကျွန်တော
ဒီကနေ့တယောက်ကနောက်ဟိုအခုထိလဲဒီရုပ်တွေကဟိုငယ်ွယ်နှုတ်ပြလမ်းဆန်းကြတော့ရှိသေးတာဟုတ်တိတ်မြောက်ရတယ်မြောက်တော့မှမြင်နေကြတော့လေတကယ်ပါပဲတိတ်ကြီးတယ်လို့လည်းမထင်ဘူးဟိုအမေတို့ကလည်းကျွန်တော်ကြီးတယ်လို့မထင်ဘူးကိုယ့်ကိုယ်လည်းအသက်ကြီးလို့မထင်ဘူးဒီရွယ်တွေပဲထင်တာပေါ့နော်တကယ်ဆိုအမေဆွေနဲ့ကျွန်တော်နဲ့ တုံးလေးခုတုံးလေးခုတော့မဟုတ်နှစ်ခုလောက်ပဲဖြစ်မယ်စစ်စစ်နှစ်ခုလောက်ကတွေ့ခဲ့ကြတာဟုတ်เนาะအများကြီးပါပဲအမေဆွေနဲ့ကျွန်တော်ရက်ခဲ့တဲ့ကားရယ်လဲဒါတော့နောက်ပိုင်းပြောရတာပေါ့အခုတော့ဟိုပြည်သက်ကလည်းတည်ခြင်းမှာကျွန်တော်ကိုယ်တိုင်လည်းတည်ခြင်းနဲ့အကြောင်းအရာပါလဲဆိုတော့အမေကသဘောတော့အမေကျွန်တော်တို့မင်းသားတွေမင်းသမီးတွေပေါ့အထူးသဖြင့်မင်းသမီးတွေဟာရုပ်ရှင်တွေကိုရောက်လာရင်
ဆိုတဲ့အထက်မှာအမေကတော့ကျွန်တော်ထင်တယ်အဲ့လိုရောက်လာခြင်းမျိုးမဟုတ်ဖ ೇನೆ အရတူလေးအနေနဲ့ရောက်လာတာလို့ကျွန်တော်ကသိရပါတယ်အဲ့တော့အခုဒီအချိန်မှလည်းအဲဒီအရတူတွေရေပေါ့လေရုပ်ရှင်ဝါသနာပါပြီးဒီမင်းသမီးရုပ်ရှင်မင်းသမီးရုပ်ရှင်တရုပ်ဆောင်ဖြစ်ခြင်းနဲ့အဲကလေးတွေလည်းရှိပါလိမ့်မယ်အဲ့ဒါတွေအတွက်လည်းဟိုနီလန်းပေါ့လေသိရအောင်ပေါ့အမေလျှောက်လာတဲ့ဘဝလမ်းလေးသိရအောင်အမေဟာဘယ်လိုလှုပ်ပြီးတော့ဒီအရတူဘဝနေပြီးတော့ဆွေဘမာဖလင်းကိုရောက်လာတယ်ဆိုတာလေးကိုအကျွန်တော်တို့သိပြစေမယ်။ကျမတိုက်ဦးသူဖြစ်ပါတယ်။ဟုတ်ကဲ့။တိုက်ဦးကဆရာဦးတော်ရင်ဆိုတာကတော့ဟိုကျမတို့ရက်မရက်ဖားတွေပေါ့။ဟုတ်ကဲ့။သူကရန်ကုန်မှာသူကအနုပညာဝါသနာပါတော့လွတ်ကင်နေတာလုံးဆုံးကကျမတို့မသိပါဘူး။ဟုတ်ကဲ့ဟုတ်ကဲ့။ကျမတို့ရန်ကုန်ပြောင်းပြီးကြာပါပြီ။အဲ့တော့မိဘတွေနဲ့တွေ့တဲ့အခါကျတာဘယ်တော့မှပြောင်းလာကြရတယ်။အမလေးရောဗမာလည်းဘယ်ရွယ်တယ်ဘယ်ဘာတွေလုတ်ကင်ကြလဲမေးတော့အာဘာတွေလုတ်ကင်နေဗမာရှိပါတယ်ဗါတယ်ပြောလိုက်တာပေါ့။အဲ့ဒီကနေလူချင်းပြတ်သွားကြတာပေါ့လေ။ကျမက15လမ်းနဲ့16လမ်းအလယ်ကမျိုးညွန့်ထီဆိုင်မှာကျမထီရောက်ပါတယ်။ဟာထီရောက်နေဟုတ်ကဲ့ဟုတ်ကဲ့။အဲ့ဒီတော့အဲ့ဒီတော့ဆိုလို့ရှိရင်ဒီဆွေမဖလင်းကဆရာကြီးဦးလုံးဖေကမင်းသမီးတွေတစားထုတ်တယောက်ငါတစားထုတ်တယောက်ငါဆိုပြီးတော့သူကသားသမီးလိုပဲကိုယ်ပိုင်မင်းသမီးမွေးကျင်တယ်ဆိုပြီးတော့ဆရာဦးတော်တင်ကိုပြောပြတဲ့အခါမှာဆရာဦးတော်တင်ကအဲ့ဒါလို့ဆိုလို့ရှိရင်တော့ကျွန်တော်တို့ဒိုက်ဦးကသားသမီးလိုနေတဲ့ကလေးမလေးရှိတယ်လိုက်ကြည့်ပါလားဆိုပြီးတော့သူ့ရဲ့ကုမ္ပဏီကသူ့ညီကိုလိုက်ကြည့်ခိုင်းတာလိုက်ကြည့်တော့ကျမကတော့ဟိုထီအောင်နေတော့မသိဘူးသူတို့ကတည်းကဒီကသွားလာနေတော့ကျမကိုသူတို့တွေ့သွားကြတွေ့သွားကြတော့သူတို့ကဆရာကိုပြန်ပြီးတော့ဆရာအဲ့လိုဆိုလို့ရှိရင်တော့ဟိုသူ့မိဘတွေရှိတယ်အမိဘတွေကိုလာပြီးပြောကြည့်ပါအောင်ဆိုတော့ကျမအဖွားရှိပါတယ်ဟုတ်ကဲ့အမေလည်းရှိတယ်အမေကတော့ဟိုအင်ဂျင်နီယာနော်ဥမောင်ချစ်လားမသိဘူးဥမောင်ချစ်ဟုတ်ပါဟုတ်ပါအမေကဒေါ်အေးကြီးဟုတ်ကဲ့ပါအဲ့တော့အမေကအဖွားနေနေရလားမဟုတ်ပါဘူးအဖွားရောအမေရောအမရောအတူတူပဲနေပါတယ်ကျွန်မတို့ကမောင်လေးတယောက်ရှိသေးလားမရှိဘူးမောင်လှညဟုတ်ကဲ့ဟုတ်ကဲ့ဟုတ်ကဲ့သူကတော့ငယ်ပါသေးတယ်ဟုတ်ကဲ့ဟုတ်ကဲ့အဲ့ဒီမှာဆရာကလာပြောတော့ဟိုကျွန်မတို့ကတော့တောသူစစ်စစ်ဆိုတော့တိတ်ပြီးတော့ဟိုဝါသနာမပါဘူးဟုတ်ကဲ့လုံမဲ့ပါညာမပြောဘူးအဲ့တော့တရားအမေတွေအမတွေနောက်ဆရာကြီးနဲ့ပတ်သက်ပြီးတော့ဆရာဦးလုံးဖေကိုပြောတာပါအာ
ยาวจ้าเลยเนี่ยตัวเองน้อยสวยแล้วเงี้ยแล้วมาพี่บ้าบูจะโดนตัวอ่ะป่ะเอ๊ะเจ๊เป็นนี่ละก้าวมาเลยตัวอ่ะอะไรมาตัวเจ๊ปุ้งวะใช่ตัวรับพี่มาฮูลูรับพี่มาตัวอยู่ละแต่ไม่ใช่ไปหรอกอ่ะพ่อว่าเจ้าสิ่งใหญ่แต่เบ๊จะน้องมาละตาดมีตาไม่อะไรป่ะเดี๋ยวเราเจ้าจ้าเลยเนี่ยเบ๊สวยอะไรมาเลยอะไรกรรมราชิกรรมราชเล่นซาร์อ่ะพ่อว่าอะไรป่ะอะไรป่ะจะนึกว่าเนาะเบ๊กูจะมาจะน้องเขาว่ามั
dia berkain mam leh sebila papa naow yang berbila cing leh jauh sebara. Nak jalan kajaro, oh biang mana cemat tengen ni, heh. Melukan ni, yau cai dia kan? Ah, ngah melukan bu, sejauh ngah melukan dengan jenis melukan. Alu biar ini cara leh miba takah boleh. Alah saya ulung pihga, cama amiu biar cama amine ama cama ulah kau buat saya ye kumpen di mana tuah bisan takah. Oh, elah begun ni lah siapa nama? Tangku alisan le, kuku ni. Sebi mana? Sebi ke mana? Alah saya ye luk biar lah boleh. Ulung pihga. ใช่อุลุมเพียใช่อุลุมเพียใช่ไอ้อุลุมเพียตัวไปกันเลยปูเลยลูกอะไรว่าอะไรเพียงอะไรข้าวชูชูเนี่ยมันยังคงยิ่งชีดาวะมันยังคงมายิ่งโมชูบีทัวร์ลาบิโดมันก็เลยปัตตาบ่าวไปเลยลาบะเปลี่ยนนะเปลี่ยนไปเปลี่ยนเองก็จะเว็บบิโดที่ว่าก็เล่นเลยค่ะมันก็รอชิลเอาคลินเนี่ยตะคู่เนี่ยได้บิโดไปเล่นดูเสียก้าวอยู่เปล่าเปล่าบิโดตัวสารีพัดประมาณเราเปียโมยี่พัดบิโดนอกไปเจอเราไม่น่าเปลี่ยนตัวบิโด งูจริงตัวพี่ตาเลยพี่เราจะมาลูกใครหนาวอะไรต้องอะไรตัวพี่จะมาดีนักฮันนี่เลยโดนเลยเด็ดเลยโดนมันเลยเยอะบ่เจ้าด่าบ่แล้วตอนลูกพี่ต้องอะไรลูกพี่เราไปแล้วกูนี่ตัวเจ้าว่าอะไรมาดีจะมากูก้าวจากเมนูต้นเนี่ยใส่ชัวร์แม่สูตรมาเพลงอ่ะใส่ชัวร์ไปเลยอาม่าสุดนั้นนามีพี่บุตร Khin Lay Swe is the name of the company. I am a Ulong Phe Swe. Khin Lay Swe is the name of the company. เป็นอะไรวะฮักเก้ฮักเก้จะมาเอาไปยี่เป็นอะไรวะฮักเก้ฮักเก้มาเมียไอ้ลูกพี่เอาไปอะไรขนาดจันโอชิอาทรายได้อยู่จันโอฮะเด็กเลี้ยงซาร์เพราะเรื่องนั้นส่วนจันโอรู้ขึ้นมาเมื่อตีเนี่ยเต็มมาเมื่อเต็มนะเต็มจะมาลูกเราเลยโอ้ที่อยู่ส่วนนี้อะไรโอ้ที่อยู่ส่วนตันนี่ใจบ่จันโอรู้อะไร มันเดินดับบุบอ่ะกูรู้ละใช้อุลงฟิลูรู้ละอ่าแต่การมันเด็กงูใช่ไหมที่มีอยู่ตัวมีโดนลูกพี่อาเมื่อตัวจันโอรู้ตัวเข้มมาเลยเนาะแต่เมื่อใช้อุลงฟิลูอ่ะอเมอยู่อีตั้มยันเนาะตั้มยันเนาะกูรู้ใช่นับบุบอ่ะที่กูเที่ยงเนี่ยบ่กูเที่ยงตัวเต็มบ่โอเคป่ะกูเที่ยงเนี่ยเปียร์ลงมาบาดีอะไรจ้ะใช้อุลงฟิลูเองอ่ะเด็กชิงอ่ะตัวสตั้มไม่น่าลูกเข้าบุญเปียร์เลยเมื่อโอ้โหนู้นว่าพี่เลยอะไรจะมาไม่ดีอยู่ละกู กูเที่ยงอะไรตีละวะเนาะนอกจากเขาหน้าเด็กกว่ามีดาซูสันเนี่ยมีจีไรเด็กขาจาระมาเมื่อสิวันนี้เนี่ยมีอุดิญญ์เนี่ยตัวยาละมีอะไรโอเคป่ะมีอะไรเมื่อหน้าอุดิญญ์นู้มีสุยรู้เข้มมาเวนู้จังเดียนะนอกจากขาจาระยุ่งเชยโอเคก็ยุ่งเชยเออเด็กแก่เมื่อหน้าป่ะนอกจากสุยนอกจากจอโซยโอเคจอโซยเออเด็กอะไรก็พี่อันเซน่าเจย์ดอถ้ามีรู้สุยประมาณทั่วเดลุยนี่ชอบดิเว้ยสุยมามีดาซูเว้ย สุดมาทั้งหลายสุดจนเราตีเนี่ยพี่อาเขนเลยสุดป่าเมย์อาเดียงยงป่าเมย์จนเราเงยหน้าอยู่จริงจีด้าโอ้เรามีรู้ว่าลิซเซ่กูสงอาเซ่สุดเออจนเรารู้ยุ่งจริงจีด้าเด็กอยู่เนี่ยมีรู้การีทัดดานเนี่ยอัดโต้เว็บเช่นตัวนั้นเอ้ยเราดีทามีว่าเลยไอ้เราไอ้เทมาบอกเมย์ที่อุลุมพินเนี่ยปัตตาบีโร่ที่มามาตาดาชิอาที่ได้ได้ฮะคอมมิวนิสต์เป็นเช่นนั้นคอมมิวนิสต์เป็นเช่นบอกตัวเย่สิ่งนี้สิ่งท่านเนี่ย ตัวเย่ตบอร์ดเลยตัวเย่เป็นยาเลยเนี่ยปัตตาบีอเมนี่เนี่ยมามาตาดาชิอาเลยเปียวเปียวว่าเสียวทุกที่เป็นเลยเสียงอ่ะเสียอุลุมเป็นคอมมิวนิเลวพม่าพิบิทุบายเลยตุ้งวิเลนตุ้งบายตุ้งอุระบายเลยตัวโอเคพรุ่งมาเสียอะไรไปมาบ่าวโอ้ยโยโย่เอเวตุยาอะไรเนี่ยเวตินเดมิโดโอ้แมเนจายสุราระอุวาเชนสุราแมเนจายเตียวชีเลยนับบุญ จำารู้ว่าที่อภัยยิบเปียวเลยแบบที่เสียอภัยยิบมีอะไรเจ้าตีเลยสิเลยบ้ามันเปียวมันเนี่ยโยดีเลยลิซาร์เลยเจ้ามึงจ่าเลยลูกกูเจ้าโอเคแกลากาทุกจามเลยตัวกูเดินอยู่สุพังกาลุยมีอะไรเว้ยนี่มึงงาเว้ยอะไรลากาทุกคนมาเสียอีกครั้งนี้สิเจ้าไปดูตัวมึงงาเว้ยจะเราโมเว้ยเสียผ่านนี่นะจำารู้กูนะกูว่าเจ้ามึงอะไรลิซาร์ลิซาร์อยู่ปีนั้นเนาะนับถือเป็นบาปเลยสุดหรอ ก็ว่ากูที่ตู้ตู้เรตที่เท่าเนี่ยคอมมิวนิเดมุลเล่เล่เล่จ่าเร่ยูเล่ยูเดร์เจเล่เจนัดเดที่เป็นรูดีปกโกเรลูอาคอมมิวนิมามีอายุปัศนีชีวิตในงานจานนับมาเนี่ยตัวเรามูยูตาตาเบอทุกที่เป็นจ้าส่วน
ตะไม้ยาซวนตะไม้ยาซวนเนาะเสียยะแลเอวะมาตัวแลลุกขึ้นพูดเลยก้าริยักแค่เลยกำมาราได้ยักแค่เลยสรุปว่าดียาซวนนี่อะยังตันน่ะเว้ยโอเคจม้ายาซวนอะยังต้องยักแค่อะเหมียซงยาซวนตะไม้ยาซวนตะไม้หุบป่ะอะมาเรายักแค่เลยหาโหจิเมซวนเนี่ยเราตุ้ยล่ะอุจิโพอุจิเปนเนี่ยตรงมาปุราโกยองสรุปก้าจองดูเลยโอเคเสียยะอุจิเปป่ะเนาะเอ้อมิ้นสวยญ่นษิงโหโจซอรุบาเลยอะมาเนี่ยดูเลยป่ะเนาะนอกก็เสร็จจาญิงป่ะ ดาอุลุ่มพี่ใหญ่ป่ะนะเอ้อดาติญ่นขมังสุยขินวินสุดะเมนตะมีนะอะมารุโลมะน่วยอุตะเนเนเลมาเลยเนาะขินวินสุดะเนาะเนเนเลโหโหมาดาดาคณะกุกกว่าเอมาตองดาเนาะญ่นษิงจ่อซอนะอะตุกอมมูนีด้วยดิเนาะพ้งเสร็จอย่างอุลุ่มพี่ใหญ่ดาเวติญ่นเมษุยเซ็งๆบาล่ะโอเคนะตะชิ้นละสุดะเนเซ็งๆอ่ะเนาะตะชิ้นสุดะล่ะเซ็งๆอ่ะตะชิ้นสุดะไอ้เมนตะมีเซ็งๆอ่ะ โซดาเลยเมโซดาเซ็งๆเลยผมอยากยืดหน่อยโซดาเซ็งๆติดกองน่ะเว้ยเนาะดูตันน่ะเนาะเซ็งๆเนี่ยจ่อซ้อเนี่ยญ่นษิงเนี่ยละทุ่งน่ะเนาะนอกกะกงเงินทุสุบิรอุปัชชิงอ่ะเข็มมาวินเนี่ยใหญ่ดีเลยนอกเสียอุลุ่มพี่อ่ะชุยเหมียสุบิรอใหญ่ดีเลยนะเข็มมาวินญ่นษิงเข็มวินเลยนอกกะหม่อไว้ซานะเอ้อล่ะใหญ่นะเอ้อนอกจ้ะတော့ตรอๆเมียๆบ่เลยดาริก็တော့อ๋อจนเราตีตลอดมาอัตตกုံมาเลยไอ้นี่ล่ะเสียเมี้ย
ตุ๊ยได้กาซินซุ้มมาออวาดะติงงั้นซาไปเลยดิป่ะนะนอกชุไรยินชุไรยินครับเออเสียอยู่นั่นฝีอ่าเสียอยู่นั่นฝีเมสวยกินนี้สวยจ่อซอเอไอ้อะไรก็โหอม้าเยดาปฐมาซุงมาดาโหเนี่ยบ่เนาะเนาะมาดาอยู่นี่ขอมาบ่ปฐมาซุงซะไปแล้วกูมวยไปได้กูมณีด้วยตรงเนี่ยมาลุกไปเกยอ่ะดิฮะดิบ่ไอ้เสียอูนุ่นฝีเนี่ยปะทะไปจนโหบ่ตับป่งตับป่งตวยอยู่เลยเมียอ๋อครับกูหนีบูรู้บ่าวเนี่ยตัวกูเปลี่ยนตั้วให้ได้ขนาดตัวแค
ဒီလိုအမားတို့နဲ့တွေ့တော့ဟွာကြီးမဟုတ်တော့ဘူးသားအဲတည်တည်တွေ့တွေ့လေးတွေ့တာအဲ့ဒီပုံလေးတမောရှိတယ်ကျွန်တော်အဲ့ဒါလည်းပြည်သက်ပြပေးချင်တာပေါ့ဒါဦးလုံးဖေးနဲ့ပတ်သက်နေကင်မရာ ทริคซินเนี่ยปะเตยจนเอามินันลีซ่าเราตัวอ่ะอุปิสงเนี่ยပြောတဲ့အထက်မှာပါတိရလဲဆိုတော့စောင်းတော်ရှင်ကားတယ်မှာဟုတ်ကဲ့စောင်းတော်ရှင်ကားတယ်မှာပြီးလာဖေမေရှင်အဲ့စောင်းတော်ရှင်ကားတယ်မှာဒီမောင်ရှင်ကိုကန်စုတ်သူမောင်ရှင်ကိုရေထဲချလိုက်တဲ့အခါမှာရေထဲကိုကြသွားတဲ့အခါကိုကင်မရာထရိုက်ဆက်ရိုက်တယ်ဆိုတာပြောပြတာအဲ့တော့အင်မတန်ကိုမေ့အနေနဲ့ကဒါဦးလုံးဘေကိုကားသူကရောင်းရောင်းရဲရဲ
Miyakinle. Ah, sajai. Nama apa? Nama. Sajai sih, Miyakin. Macam mana? Jai. Ah, ni lawan ni mah. Kuti orang apa lah? Ah, okay. Lawan ni mah. Nenek lawan ni mah apa lah? Tu cara nenek di bawah jauh lah, bilik. Oh, sahle kete ni mah tu mah pau. Ah, mikun hari atau rumah mah sahle ni lah. Adan dek dia. Adan dek hari lah. Macam mana? Adan dek. Oh, adan. Jaga ni mah adan dek juga. Yasmin atau Maya, Yasmin atau Maya, Yasmin atau Maya. Ada di cuma Miyakin deh. Okay. Daro, cenderu. Di suami mana pada biru mana suami mana pada biru. Okay, itu mie. Adi bawa saja mie de mie li jenol eh, mau awam mana? Jenol dua bawa so Khin Lay Swe soalnya dah cepi apa lah tau. No, di yang siu malu dekat jalan Fiji, mesui di lu call aja tau. Aku cepi lu dalam korau aku Fiji lu jenol nak call aja tau. Adi bayi mah, aku cepi ne. Mesti ni, perlu tu jalan soal ni, eh, ada fusa sengaja soal ni, jawab jawab. Cuma, ayo semua semua beli malai. Okay. Oh, ni cuka, lokasi. Oh, tu ni cuka. Cuma, apian komuni dia ulah kan ni ceng. Okay. Nampu lo, di kujo pega, oh, siayi hujan ni, taruh le, nama ramai. Ujo online. Ujo online. Ujo online, zatang dah le. Okay. Ujo online, wah, jadi juru pakok guru matras zat itu apa lo, kah mesurah. Kenali nama.
ดิเปียซะส่วนเสียอีดิโบเลอุติยเอาป่ะเนาะอเมจีอ๋อเสียอ๋อเฮ้ดิမျိုးดิမျိုးดิซะดิซาลั้นนี่ดิซาลั้นนี่ไจ้เตอ่าโหซาลั้นนี่โหซาลั้นนี่ซาอะหลุไปยวนปิ้วมาเนี่ยกูเจอไปเจอมาอ๋อจม้าอม่าอ๋ออะไรอเมจีอ๋อเสียโบเลอุติยเอาป่ะอะหลุอะหลุว่านี่ยินนี้ตัวจ้ะนะกูเจอยินนี้พี่รอเสียดิบาดิจม้าอนุปัญญาจิเตะตัวจม้ารู้ละติอ๋อๆๆอินันจ้ะกูเจอไปเนี่ยตื่อได้ไอ้กูเจออุ้งไหลอ่ะไอ้ซักก็ไ
ตะลานี้บ่ตรอเอ่อโหลกกันไม่ได้ยินนี่จ๋าแล้วอะไรมาเนี่ยตีตัวจ๋าแล้ววะอ๋อไอ้อ่ะซ่าล่ะบ่ ซัดเทมาซ่าတော့ဖူးတော့ဗောကျမတို့သမီးစားမဖြစ်သေးဘူးမိတ်ဆွေပဲရှိဩဩဇတ်เทมาတခါဆုံးနေဗောအဲ့လိုဖြစ်နေမွန်းတော့အမေဟိုရင်းဗောဘယ်လိုအရသူကနေပြီးတော့မင်းသမီးဖြစ်မင်းသမီးဘွားရောက်มาဇက်က ဇက်ကမှာဖူးစာရှင်တော့တွေ့တာဟိုเนาะဇက်ကအများကြီးရှောက်ကြတာမဟုတ်ဒီဇက်မှာပဲကပူတာဟုတ်ဟုတ်ဟုတ်ကျောင်းလိုက်ဇက်မှာပဲအခုကျောင်းလိုက်ဇက်မှာပဲဟုတ်ကဲ့ဘုရားဖေးအခုဇက်မှာပဲကပူတာအဲ့နှမြို့ပဲရေသေးကျိုးရဲ့ပခုတ်ကူရဲ့အဲ့ဒီမှာကျမတို့အခုလေးရဲ့အမေကြီးရဲ့ကျမတို့တည်တာဟုတ်စာပြီးခင်ဗျအမေကြီးတည်တာအမေကြီးလို့ခေါ်တော့ဒီဒေါ်ကြီးကြီးသေးနဲ့အမေနဲ့
ไอ้ลูกยောက်ลาจิ้มเมียวบ่ฮู้เพิ่นเนี่ยไอ้ลูกเนี่ยมันไม่มีอ่ะซ้ํามาปูไปแล้วเมียไอ้อ่องเช้มมาแล้วก็เนี่ยเสียอุตุกันเนี่ยหลานก็ปัญญาฤตอไปแล้วอะหมายฤตอไปอะหมายก้าวมาเลยโอเคๆอะนี่มาเลยอะเมจีอ่ะเน้นถ่ายเน้นถ่ายเนี่ยมาเนี่ยเน้นๆเอวังก็วินเนี่ยอ๋อหุบพี่เอวังยောက်ตัวได้ฮะโอเคเอวังก็คนนี้เนี่ยเอ๊ะเน้นโหมาคนนี้เนี่ยเนาะไม่รู้อ่ะ สวยมามาคนนี้เนี่ยมั้งล่ะโอเคคุณรู้เลยตอนนี้ตอนนี้ก็อ๋อสาจุเปียเปียแล้วบ่อะไรมาไม่ใช่โอ้เรียนบ่มาปีเดียวก็เสียยังมาแต่เนี่ยอุจิทุนอุจิสุดวันนี้บล่าตอนขึ้นเลยสวยจังเลยตัวปีเดียวเปียเปียใหญ่เลยอ๋อปีที่จะบามาดูปีจีดูเนาะปีจีปีจียุ่งเชนุปีที่จะบามาโอ้ยเอาจ้าเอาปะเนาะโอเคโอเคเอาจ้าอุลาอุลาอุลาปีจีอาอุลาอ๋อเด้ปีจีอาอุลาอ๋อกามานะ บิดิชาบามาเลยสิเดบิดิยาท้าดิสาท้าดิสาอะไรกูน่ะบิดิยากูลาสียามยุ่งชิมีมีทีเนี่ยอะไรอภิญทวยใหญ่เด็กกับบ่โอเคน้องโอยอกจ้าเลยจอสุยเนี่ยอภิญทวยใหญ่เด็กกับอภิญมีอะไรอภิญมาเลยใหญ่เลยใหญ่อยู่บิดออกมากูน่ะเมจีเนี่ยอะไรไปมาเอเด็กในเอวังเวมาลาเด็กจระอ่ะนี่ชัวร์เอามาลาลูกนี่จุดเดียวเสียรู้อะไรเฮ้ หัวเอวังใหญ่แต่พีดีใหญ่แต่เนี่ยตะคุยจริงๆรู้ไหมอ่ะอุ้ยเอวังมันนี่ชงมาพี่มาเลยอุลิตินเนี่ยตัวเขาว่าอุดมมองเนี่ยอุดมมองเนี่ยแต่ชาวจีนไม่อยากอุ้ยเอวังพี่เวียดเนี่ยนี่ชงมาลูกบ้านลูกบ้านจะแก่จะมาต้นนี่ชงเลยแต่อ๋ออ๋ออ๋ออะไรมาต้นนี่ชงเลยต้นนี่ชงวิโรกาต้นกาเราลำดูใหญ่เลยกูยี่กูเสียรู้ตัวยาเคจีรู้แก่นะตัวยาเคจีอ่ะหัวปูปายเนี่ยปูปายเนี่ยนั่นก็คือไรด้าทุเรียนด้วย อู้อ๋อมีอะไรสุดละลูกชายน้องนี่ละเออตัวยาเคจีเสียอู้อ๋อมีอะโอเคโอ้โหนี่มันมีอะไรวะอยากจะมาเรียนมันมีอะไรวะเนาะนั่นก็คืออีวันจีเนี่ยบ่เอวันจีมิวโซอันนู้นเนี่ยเอฟีบ่โอเคไรด้ามิวโซอันนู้นเนี่ยเอฟีอีวันจีเนี่ยน้องจูมีดะโอเคน้องจูมีดะอีวันก็เสียติงซอมเมริมีอะนะเอ้อตัวเดียวมาคนนี้นะเอ้ยยังได้เทม่า
ดีวะสิน้าซ้อมมาโหอะไรจาซวนกาไปตัดติยี้เนี่ยกาอะไรดีซุบบาโอเคดีซุบบาโดเมียลีรู้เลยป่ะโอเคอะไรมาเนี่ยจม้ารู้อเมจีเนี่ยอะไรน้าซ้อมจาอะไรเอวามาซาจ๊อบเปียป่ะซาจ๊อบเปียมาเนี่ยเอวาเหรอเอวาจีเอพั่วเนี่ยตรุตะชินนี่สู่จาเลยโกวิเซนุเมียรู้เมลวนุเลเมียได้สู่จาเลยโซเรมาเมียอ๋อละป่าละบ่อะไรมาอเมจีละป่าอะไรจม้าเลยอะไรเอพั่วเรามาจม้าเลยป่าซวนเลยอ๋ออีวันจีอีวันมาโอเคอะไรบ่เมียไปสู่จาอีวันจีก
the Tanjo teas when I'm in it, but right, I look at it. Okay, I look at it. Okay, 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 how damn it. I don't do diamond. A mine says that she had a one year, the Gita Wima, a mirror, sure, I was seven. A mine, a mirror, Gitina, no, I must be that. Tomorrow, a talent or a home, Mari. โอ้โอเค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 โอเ
ตัวเนี่ยไปเปียวไปด้วยจม้าอะไรย้ายไปผู้เปียวเลยโอเคอะไรเนี่ยอยู่จม้าย้ายไปอะไรโอเคก้านามีอะไรมอสซอนวอดไอ้เดี๋ยวมาดิลูชันนอตยอกไปเลย โอเคนั่นไม่มีเดียวนะคุณส่งฟงนั่นแหละยาตัวนี้ยาเลยสิเป็นก้าวกล้องเนี่ยปุ๊บว่าอะไรนะในโซฟงล่ะในโซฟงเวลูก็ในโซฟงนะแล้วก็มีนั่นนะเนี่ยนั่งจุงรัดนั่งจุงรัดอ๋อนั่งจุงรัดอ๋อพี่นั่นก็การลู่จ้ามีนั่นป่าเดียวไหมโอเคในวัดสิริวัดสุลามันดีนั่นเสียวจุดหงจะมาเป็นนะไอ้ลู่ป่าตาเปียงว่าจะมารู้กบาลเนี่ยมองเขียงป่าตาเปียงไปเลยเออเฮ้ยอิงเลือดลู่ละยูเรียลละโอเคอิงเลือดลู่ละป่าเลยยูเรียลู่ละป่าเลยที่คล
ไอ้เจ้าโกว่าตะโกจี้พะยะไอ้เจ้าอกုံลงเปียวปะเลยนอกတော့ဒီကောင်လေးเนี่ยยินดีตัวတော့จม้ารู้กาเวรี่บาริตัวเลยโอเคโอเคไอ้เดิมอ่ะไอ้มะนาลีเนี่ยโอเคดั้นสิบาริเนี่ยบากะลาลีบาริบาไล่ไปเลยบาတော့จม้ากะบาชิเลยสอนะล้งย้อกะชิเลยอ๋อเออไอ้กะเดิมอ่ะไอ้เมนมิลีอ่ะนะล้งย้อกะชิเลยนะล้งย้อกะชิတော့ဒီตังเงินเลียตู้เปลี่ยนเสียกิษาฤทธิ์ชิတော့เปลี่ยนตัวเลย เปลี่ยนตัวไปแล้วตู้ใส่แต่มาจม้าโอ้เนเน่สวยล่ะชิตัวโอเคโอเคเมตตาชิตัวจ๋าล่ะครับฮะนอกตัวไอ้ลุงเนี่ยตู้อ่ะเปลี่ยนมาแล้วจม้าแล้วตู้เหมี่ยวยิ้นบ่เลยไอ้ลุงตู้อ่ะโหมามีบะเป้ซ้ําแม้ไอ้หนองอยู่แม้ไม่อยู่สู้ตรุละโหมาปฏิญาณน่ะเพิ่นเลยจม้าแล้วโกลุงเนี่ยโกลุงยิ้นไก่เนี่ยจม้าณลุงย่อกาถ่าล่ะครับฮะจม้าနောက်ซ้อมตะเนี่ยเมน้าลากันนี่จม้าซ้อมไปเลยไอ้กาแล้วอ๋อลุงกาลีบ่
any more some wood, but you know, the holding out of mamma mob than the girl mamma. Through Bamaru Bianek, I got a pama a chits we piane. ညမအချက်လားညမအချက်ချင်းမုံတိုင်းလားအချက်မုံလားဟုတ်ပြီဟုတ်ပြီကျွန်တော်ကဟိုတော့ရတယ်တိတ်ပြီးတော့ခရုမဆိုင်ဘူးလေအင်းဒါပေမဲ့ခုချင်းတော့တန်မိုးရှိတာပေါ့ကျွန်တော်တို့ထိုင်းနေမြန်မာနေဒီချစ်ကြီးပေါ့လေဘာပဲဖြစ်ဖြစ်ချစ်ကြီးနေနေကျင်းနေကတော့ကျွန်တော်တို့ဒီစပ်ပြီးတော့လုခဲ့ကြဘူးလေဆိုရအထောက်ထားလေးတော့ရတာပေါ့ဒါနဲ့ပတ်သက်ပြီးတော့ကျွန်တော်လဲကျုံရိုက်တဲ့ခါတော့ဒီ ဒီထိုင်းနိုင်ငံကပေါ့လေဒီသူတို့ဒီကိုရီးယားနဲ့တက်ဆိုင်တယ်လို့ကျွန်တော်မေးကြည့်ပါဦးမကျွန်တော်မိတ်ဆွေလည်းရှိတာပေါ့အဲ့ဒီမှာသူတို့မေးကြည့်ပြီးတော့တကယ်လို့များအဲ့ဒီကားလေးရတယ်တိတ်ကောင်းပါပဲကျွန်တော်တို့ကသူတို့တွေလည်းတန်ဖိုးရှိကျွန်တော်တို့တွေလည်းတန်ဖိုးရှိပါလားအဲ့ဒါဟိုကျမတို့ကနောက်ပြီးကျမတို့နိုင်ကြပြီးတော့သူတို့ကကဘာလှည့်ပြီးရိုက်တယ်ဗျဒီပြင်နိုင်ငံလည်းသွား
ตัวเนี่ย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 เนี
จะบังอะไรเดี๋ยวตุ้ยหรือเปล่าจะบังอะไรจันนรุตุ้ยหรือเปล่าโอเคโอเคก็มาเรื่องมีบางส่วนที่เชนุว่าจันนรุมีมาเยอะเช่นโลกาหาดช้าในยังอ่ะเยอะเช่นโลกาดารีเนี่ยจันนรุปูบังบิดอลลุลุเกิดสุดเลยถ้าอุทารีเราอยากรับอีวันส่วนนี้โอเรนบอกจันนรุนอกจากจะบังอะไรเดี๋ยวพามิสฮับส์ว่ะมีมาสองบอก เนี่ยมาสองสุดเลยกาเลยทุกอีวังอ่ะดีอีวังอุตเตมังนู้เว้จีจับบิลลูบิดาจันทร์ตัวอื้อเลยมาลูรูอังนั้นจ้ารอเลยดีอเมริกันฮอลลีวูดกันเนี่ยบิลล์ลาเรียนเนี่ยจันทร์รู้สิยาพิธีชาบามาปุ๊บอุชันทนุเนี่ยทุกเสสซาบิลลูเข็นจันทร์รู้จงบุเนี่ยจันทร์รู้ดีนับไม่เข้ามาเลยจูซาจ้ารอดีมีอะไรบอกคนอ่ะตัวอื้อนับรู้จันทร์รู้จะบามาตัวใหญ่ด่ารู้ตัวรู้มีอะไรบอกเลยทุกรู้เสสซาเสสซาตัวจูซาเนี่ยจ้ารับบอกไอ้ตัวจูซาเล
ไอ้เราจนเราเทนเนี่ยมีท้องกูยาเช่าเซมมาแต่งเงินพี่ไหมท้องกูยาเช่าเซมมาแต่งเงินพี่ไหมท้องกูยางาเซนเนี่ยคนเสียหลอกพี่ไหนเนี่ยเนาะอะไรย้ายดาเราดีเดียวสอเลยฮัลโหลงาเซนเนี่ยอะไรสุดงาเซนเนี่ยงาเจ้ามางาเจ้าเนาะจะมากูจะไปเนี่ยงาเซนเนี่ยคนนักคุณเนี่ยมาเอ็นเอาจ้าเราไอ้ที่จะมาลักกาซาเว อ๋อล่ะอ๋อเขาไม่เขาไอ้ตรงงานจะงานเราปุ๋นเนาะงานจะงานเราเกลี้ยจันนุ่นดูฮะเพื่อสัตว์ตัวมีบ่ป้าพี่อยู่ประมาณยุคสมัยนั้นมีอะปากเกล้าเนาะอะไรก็รอที่ยุคสมัยนั้นไม่มาแต่งมารออเมียทุกชาจ้าบ่เป็นทุกชาจ้าบ่เป็นอะไรเนี่ยจะวันนี้ดาวรอจะไหนเนาะพี่ยังพอจีบเอาไหมอะคุณรอจันนุ่นอะไรอะอายุกลีดีรอยาบีสตีบงลีดีรอยาไหนบ่เลยดาวรอที่ยาที่ยุคสมัยนั้นยังพี่ได้เลยจันนุ่นอะไรพี่ยังบ่พี่ไหนเนาะจัน
ตรุลูจีเนี่ยก็ซีซั่นด้วยชื่อมาป่ะหอกครับอะกูก็อุลิเตียนแล้วไม่ชื่อหรอกหอกป่ะหอกป่ะลูจีเนี่ยไม่ชื่อหรอกตรุลุงเอริโอบาลีลุกไก่ทาแก่เลยสรุปแล้วตรุไม่ตีหรอกหอกเวเซียนแล้วส่งตัวไปหอกป่ะอะไรเพชรอ่ะซ่าเปี่ยวตัวเลยเพชรหอกๆๆๆหอกป่ะพี่เมียไอ้เราไอ้ที่หาปีได้อู้จอผินเนี่ยผีเนี่ยไอ้น้องจ้าๆอย่างงาเซคงงาเซชิเราจะไอ้น้องจ้าพี่เนาะเรายกเสียงอูเมรุกุมนี่ท้องนี่เนาะโอเคมาลาอูล่ะ
Kaling ada tu je barai. Ha. Chili ni le. Okay. Siapa ni? Abu Kai. Okay. Nampu tu tuin a cuin a jinim ye. Oh, okay. Bambang le apa? Kau ni. Siapa nak Kai? Kau ni. Bambang le apa cuma tu. Okay. Kau ni. Kau ni pun, na. Okay. Okay. Tergak ho. Kau kau ni. Amiru tu nai ni apa, na? Okay. Tengah kau apa je barai. Time ni tu jalan ada kujang tu tuin amir. Bah tu jalan sura. Amir ni apa dia? Ini orang yang jahat wala. Amiru tu apa biji dekat rosyah, na? Dua biji itu kan nebar eh, biji mana cakap lagi? Nacau lagi sih deh, nacau lagi. Mac lama mesti kan ada cakap, tapi mana cakap, nacau okay. Nanti apa? Turun dia umyang. Eh, apa tu? Jawa. Turun dia kalah le. Turun dia dah betul balik le, biji ye. Ah, kau mami, kau cakap semua, cakap semua, cakap semua, cuma asal. Biar mana orang ni aku ini awam lu. Terus ngah-ngah ni ni, terus aje aku usung. Dah dah macam tu aje mili lah. Pudah terus. Cuma aku nak buat zak-zak. Aku zak aje ni tu aje. Ya di bawah dah betul dah. Macam tu dah jadi ni dah boleh. Aje mana aku tahun ni macam orang cakap tahun ni lalu tu mizah pih dah. Okay okay. Aje macam tu aje tu dah jadi. Aje sebenarnya aje betul dah le cendana. Cakap ni be, lah jujur ke? Tapi macam ni tesung time macam ni. Jangan orang dah rasa kau ni le, kau dah mula. Tapi sung ni ati, no? Meru dah pound dengan bilah lah. Tua jahat ya, lo. Dah yakin lo kalau le kau yang siapa, lo. Toram-ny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 am-
ဟုတ်လားဒါပေမဲ့အမေတို့မှာကတော့ဟိုကုန်သိခါရှိပါတယ်ဟုတ်ကဲ့ဟုတ်လားဘာလို့ဆိုတော့အသက်ဆုံးတိုင်ပါပဲအဖေကြီးကအဲ့ဒီအများကျွတ်အတွက်လို့ရှင် အစီအမလုံရင်းနဲ့ဟုတ်လားအများကိုညူအမတန်ဝါဒနာပါပါတော်ပါတယ်စီးပွားရေးမလုပ်ဘဲနဲ့လေအကုန်လုံးအဲသူကအဲ့ဒါတခုပဲဘုံဘွင်းကြီးနဲ့ပြောတတ်ရိုးရိုးဘွင်းဘွင်းရှင်းရှင်းသူကနည်းနည်းလည်းထစ်တယ်လေကိုကြီးဆိုရဲ့ဦးကြည့်တော့ပြောမယ်ဆိုဟဲ့အဲဆဲရရှင်လဲအဲ့ဒါကိုအဆဲခံကြတယ်လားပြောတော့တန်းဖေးလေးလို့ဇော်လင်းလို့ဆိုတက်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 အဲ့ဒါအဖေးရေးတို့အားဆိုအဲ့ဒါ
เออเนี่ยมาไอ้โหนี่กูตั้งเฟลเลยสุดเราไม่สู้เลยสุดไม่ยอมจบจบไม่ได้ทำอะไรนะไอ้หนูจะนอนว่าเออยุ่งเสียงเสียงยืดยุ่งเสียงกายยายเบียร์ยายเบียร์หรอที่เชี่ยวงอ่ะพี่เบียร์เดี๋ยวจะนอนพี่ยังยังโอเคห้องอ่ะพี่เบียร์ไปเลยค่ะไอ้กูตั้งเฟลเลยตัวทรายดาชิคิทรายดาตัวที่รู้ออนไลน์นี่เนี่ยตัวโอ้ยตัวหัวมีสีอะไรก็จอฟี่อ่ะมีสีอะไร จอฟี่มิงานเลยกว่าจงเน้นจงเน้นเนี่ยขนาดนั้นเด็ดดูไอ้ลูกอ่อนนี่เนี่ยตัวอ่อนตัวหัวมีสีอะไรก็จอฟี่อ่ะมีสีอะไรไอ้ดอกจอฟี่มิงานเลยกว่าจงเน้นจงเน้นเนี่ยขนาดนั้นเด็ดดูไอ้ลูกอ่อนนี่เนี่ยตัวอ่อนตัวหัวมีสีอะไรก็จอฟี่อ่ะมีสีอะไรไอ้ดอกจอฟี่มิงานเลยกว่าจงเน้นจงเน้นเนี่ยขนาดนั้นเด็ดดูไอ้ลูกอ่อนนี่เนี่ยตัวอ่อนตัวหัวมีสีอะไรก็จอฟี่อ่ะมีสีอะไรไอ้ดอกจอฟี่มิงานเลยกว
Saint Lucian Kama, Ujimi, Unanda, Genoa, Pia Toludu, Tolu Nina Lea, so, Nyai Twelea, and the body of Bijara. Hey, Major, no, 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 แกได้ยินท่านมาว่าเปล่าล่ะอ้าไม่เอาเนาะเมียอ่ะเสียนี่ดงไซซีเปลี่ยนเลยตะหน้าตะหน้าไปล่ะตะหน้าตะหน้าไปเมียเปลี่ยนเลยบ่าวนอกก็ไล่ด่าเราคันเมียบ่นี่แล่พี่တော့ตายตายเนี่ยเปลี่ยนฮะตาว่าเมียนอกก็นี่ไปตุ๊ดตะตะนอกกูสะตายไห้เตะอะเมียวๆเนี่ยงงช่องเต้งช่องอะเมียวๆช่องเฮาบ่ล่ะเอ๊ะบ่าวเมียวมีแต่ขาจ่าတော့ ไม่บอกตัวคู่เอาเลยเดี๋ยวคู่ไปแล้วเดี๋ยวนี้ดีออกเล่นจ้าตัวได้เฉยมาบ่าวเมียเปลี่ยนตัวแล้วเนาะเมียน่ะบ่าวเสียอุตส่าห์เปลี่ยนวิบพี่รอทวนให้ตบบ่ล่ะบ่าวๆพี่บ่าวๆตบบ่าวๆบ่าวๆเอ้ยเมียน่ะบ่าวๆพี่พี่รออาริยะน่ะตีตาลุกว่ะตะคาแล้วไม่เอาใหญ่โอเคโอเคแกตะคาตัวบ่าวเลยบ่าวๆเย้ ပဲဖြစ်ဖြစ်မေတို့ဟိုအိမ်အောင်ဖက်လာကြတာဟာတကယ်တဆုံးတိုင်ရုံးမြကြအဒီဟိုမိသားစုဘဝကိုတိဆောက်ခဲ့ကြရဲဆိုတာကတော့ရုပ်ရှင်လောကမှာလဲကုန်သိခံရှိပါတယ်ကုန်သိခံရှိပါတယ်ကြဲအဲ့တော့အဲ့ဒါတွေလဲဒီကုမ္ပဏီလဲထောင်ပြီးမလာဦးဆိုတာလဲထောင်ပြီးပြီတကယ်သွေးနဲ့ချွေးနဲ့ရင်းသိမျိုးဆိုတာကျွန်တော်သိကြိုက်တာအာကောလိပ်ရင်နေဝင်များလေးနော်အဲ့ဒါမှာကုမ္ပဏီလေးပြောတဲ့
ไอ้หนอกไปก็เปล่าบ่มีอ่ะยกขึ้นหลอกไปรู้เสร็จๆจ๋าเลยสว่าแล้วไอ้หนอกไปก็เปล่าบ่มีอ่ะยกขึ้นหลอกไปรู้เสร็จๆจ๋าเลยสว่าหนอกไปเนาะจนเทนเนี่ยกูวินอุเนี่ยอมีรู้โหดินสนิมองเนี่ยมันตุ้ยจ๋าเลยนะโอเคแต่ทุบเดียวบ่จม้าตะรีไม่อยากอกช่องไปแล้วลิงก็รู้สิได้โอเคแล้วม้าหวานเนี่ยแหละ 3 ดอกเลยไล่ไล่ผู้เลยบ่าวม้าวินอุเนี่ยเนี่ยม้าบ่าม้าวินอุเนี่ยงาดอกหลอกสิไปโอเคอมีเนี่ยใส่ดาจนชุยลูยินชุยพี่อ่ะมั้ยสุดแล้วก้าบ่เออล่ะชุยลูยินชุยพี่อ่ะมั้ยสุดแล้วก้ากูญูวินเนี่ยเออมีซ่าดาไปไอ้อ่ะซ่าอยู่ดอกไม่ซุยสุดซ่าขอดาเออล่ะเว้ยเนาะ ไอ้เราไปดูโซ่ๆๆสวยชีวิตเลยเนี่ยไม่รู้ยุคดีกาลนี่จะเราใช้ดีเลยยุคดีกาบ่มีสวยเนี่ย
Sansha de Nebuaku ne on miwima. Era she de. Now got Lerby a butte. Lerby a butteca, a muda yushing. A muda yushing. A muda yushing with Geno Sayeda, Lerby a butteca Sayeda. No maduru, or Geno Jayda only. Ero muda yushing, I ma Sayede Cajaro. The Lerby a butteca palace raw. Nanganaka gaujan of Mila, you know. So that's Sayesia. ตัวมาออมยินเนี่ยคาจรตัวปอกแยกฤยีดาตัวปอกแยกฤยีสรว่าสึกกู้ยินหาฤยีดาบ่อะดีมาเลยสรแหละเหลียรุยะบัดแท้สรว่าแหละสายเสียจ่อยินจ่อยินก็นี่สึกกู้ยินยินไปแล้วยีดออมีก็เป้ยุบเตยยีไอ้เทมาเป้ยุบเตยยีเนี่ยตู้สึกกู้เนี่ยมาผ่านเส้นนี่ดาตะคาแล้วโหกาวนเนี่ยว่าเนี่ยไอ้หลูหลูซูมายีผิดตัวอะดิจรเราโหงับปริมาตั้วแยกขึ้นจ้ะล่ะเอ้อล่ะตะกาเอานอกตะคาโห น้องน่ะก้าวเราสิเดี๋ยวเมียเนี่ยไม่นี่จนเราเลยโอเคไอ้หลูยัดขึ้นจ้ะล่ะเด้งาดุงาดุเราสิเด้งาดุเราสิเนี่ยเปียเออแล้วเออเราไม่โหเราอ่ะเมียตัวเยอะสิแล้วจะมาละกงชื่อเด้อซะนอกด้วยไอ้ซ้ายด้วยเนี่ยแล้วมาไปเราจ่าละจ่าละคลีนี่ไปไล่แต่ก็ต้องอ่ะดูมาป่าเลยเด้อเมียดูมาละไม่ป่าเด้อโอเคเฮาเด้อเฮาเด้อไอ้หลูยัดจ้ะนะดีๆสะเล้งก้วยมาบ่สะเล้งก้วยมาคนเนี่ยเราย่ายอ่ะโอเคคนเนี่ย จิมินัยสะเล้งกวยมาบอลลงบอลลงบ่ยัยดาคนเนี่ยเราจ๋าโอเคอุเซ็งเตเนี่ยจนเราเนี่ยเต็มจีบุลิไอ้เนาะฟิลิ่งก็เลยช่าดีดาไรอะไรดีบอลลงบ่คนเนี่ยเราย่ายอ่ะตะละกว่าตัวนี้เนาะเราพาไปพี่ๆโหตรุโคมมูนิตัวสุริยะตัวแล้วผีตาได้ดาวะเลยบะโลไปดูๆเลยป่ะเราประสันยาตรุน้าเลยอ่ะมาพอดีโลบาไปมาขันทาละก้าวหมดโอเคๆเปียวว่าเนี่ยไอ้นี่มาย่ายอ่ะนะหุบไปมีไอ้ตัวโกวินอุเนี่ยหาเสวนซาจะก้าวนะอเมเนี่ยบ้างซะ
ไอ้กวนรู้หลอกไม่ตอฮู้บ่เมกวนรู้จ้ะรอดีเดลอกสิยุยอ่ะแลตอเลยสักกองฉะดาก็แลตอดาหมดเนาะมีเนี่ยปัดเสร็จแล้วดิตีตีตาตาอีกองเนี่ยคันนี่จ้ะตั้วตุ่ยดาบ่แต่เจ้าเนี่ยจ้อตีโหดิทะชิ้นแลกองน่ะก้าก็แลกองน่ะเนาะบาได้หลูเนี่ยแลทูจ้าดาบ่ทูจ้าเลยแต่มาดิสุรอตินๆเนี่ยหรือบ่เนาะฉุบยงน่ะไอ้หลูปาลาไปแล้วกวนรู้อ่ะไอ้แต่มาตะชิ้นนี่ตลอดกองสุดาบ่เนาะกองสุดาไปแล้ว อเมียตินิเมียเยอเมียอเมียเนี่ยอเมียยินบ่อันนี้เนี่ยมวยซาตะมีเนาะอุบัติเนี่ยบ่ตัวนั้นอุบัติเนี่ยดอยินชวยดอยินชวยรู้เยมวยซาตะมีตะมียิงอ่ะฉุบยงเนาะจ้ะรอดีมวยซาตะมีอ่ะนี่พี่รอเนี่ยอเมียยินสิเดไอ้นี่มาဆိုပြီးတော့หล่นไล่တော့အဲ့ကျွန်မကိုရှာပေးသူလားလားတယ်လားတော့အမေဘွားက ลาတော့ဟိုမှာဟိုမှာအရှိရနေပြီးတော့ဥကျော်ဖေးကအဲ့ဒီရက်ဝိုင်းနဲ့ဖဲဝိုင်းနဲ့အဲ့ဒါဒေါက်ကင်လေးဆိုတွေ့ကြတော့ဝင်လာဝင်လာတော့ညီဘသူလဲဆိုအမေးသမီးပါဆိုဟဲ့ဘသူလဲညီငါသမီးမဟုတ်ပါဘူးပေါ့ဟိုနောက်တော့ပြောလိုက်တော့အဲ့ဒီဒေါ်ရင်ရွှေတို့ဥပဒေတို့ကိုငငယ်လေးတွေကငါပေးခဲ့တယ်ငါကဘာလောက်ကင်လောက်နေဆိုညီသိလားအဟမ်အဟမ်ဟိုမမတင်မြရရရိုးရိုးအေးအေးမလို့တ
ไม่มาหรอกมาพูดเนี่ยงาพาพาอะไรอยู่เปล่าอะไรอยู่จ้างจ้างเปล่าเนี่ยยินดีดีเปล่าเท่านั้นอะไรนี่งาสิมันนี่งาเนี่ยมันนี่บ้านเนี่ยยินดีอเมริกาเปลี่ยนตัวบ้าอะไรงาที่มาบ้านลูกกันตัวด้วยเดี๋ยวมาแล้วเนี่ยเปลี่ยนมาเลยอะไรพี่เอาส่วนนี้ก็จะไปเฮ้สวยไม่มาได้เวลาบ้านเลยลาบ้าพี่ก็จะเอ๊ะสวยอย่าเปลี่ยนพ่อไปเลยโอ้ก้อนนั่นเนาะตัวใหญ่ที่สักกองชาติเนี่ยสักเว็บปีนั่นเนาะกูเห็นว่ากองเนาะไอ้
Dada, a meal, be the three time. No, Eddie did, but we three time in a caragaku. Which is so, eh, though, then bought. You are laying ye there, lower kind and lower kind ready, let pit there, thing a genie let pit there. Jamara, Tainloa Momu Luensola, Jamaboa Marta, my time.